หวั่นไหวทั่วหน้า สัทธัง โย นอน เอาละเซาพักไว้ ประกาศอันแถลงการ ฟังวิจารณ์สุภาษิตที่ยกมาจากอาตมา และวางไว้ตอนต้น เป็นคำก่อนเอื้อนอู ว่า อจิรัง วัตยัง กาโย แปลว่ากายบ่อยู่ยั่งยืนมั่นแต่อย่างใด ปฐวิง อธิเสสติ แม้นจั่งใดจะต้องได้ สินอนทับถมดิน สุทโธ อเปตาวิญญาโณ วิญญาณปิ่นพายผัน สิพรากพลอยในนาง นิรัตถัง วะกะลิงคาลัง อุปมัง ขอนไม้สิผุพัง ให้ประโยชน์ โปรดว่าบ่เที่ยงมั่น สิหันเปลี่ยนว่าเปลี่ยนแปลง นี่ละเป็นแก่นแท้ ธรรมชาติสังขารอยู่เมื่อ ไผวิจารณ์เนืองเนือง สิทุกข์คลายหายเว้น คิดบ่เห็นสิหมองเศร้า บ่บรรเทาทุกขเวท ฟังเทศน์ของอาตมามื้อนี้ สติตั้งให้ต่อตาม โปรดอย่าได้คันข้าม มันเรื่องแก่เจ็บตาย สัตว์ทั้งหลายในโลกาต่างกะพากันพร้อม บ่มีไผสิหนีพ้นกฎของกรรม ธรรมชาติงูสาราชจะต้องพ้อ พ้อดามว่าดังกัน เพราะฉะนั้นให้เฮาหมั่นพิจารณาแนเรื่อง ถึงกายสังขารคู่สู่วันแลงเช้า ว่าสรธัมโม วิสรัง อนัตถิโต เฮามีความแก่เฒ่าชราการ ธรรมชาติบ่สามารถล่วงพ้นอันความเฒ่าแก่ชรา นับแต่มื้อสิอ่อนล้า หน้าสิลาเสียสี ผมเคยดีดำดก สิหงอกแซมแถมซ้อน ขาวโพลนโพลนหมดเกลี้ยง หูตากะฟังมืด หนังกะยืดหย่อนห้อย ย่านย้อยว่าเหี่ยวเศร้า แข้วกะสิหลุด แก้มกะสิเว้า ขาได้เข้ากะเอ็นโหด หลังกะโขด แนวกะโคด บ่อยากพรรณนาเว้า ผู้เพิ่นเป็นคนเฒ่า ฮู้จักดีแน่วแน่น ความแก่บ่อยากพ้อ แต่ขอไว้กะบ่ฟัง กะบ่ฟัง พยาธิธัมโม วิพยาธิง อนัตถิโต พยาธิกะบ่ตั้ง คือไข้ป่วยเจ็บเป็น ไผกะเห็นพันพบ คู่สู่วันบ่มีเวร โรคเจ็บเอ็น เจ็บท้อง เจ็บขา และปวดเข่า โรคเบาหวาน โรคเกาต์ เจ็บท้อง ปวดฟัน โรคนี้นี่นั่นนั่น มันนักเกิดมีมาก เป เป็นของธรรมดา บ่ฮ้อนหนีไปพ้น มีหรือจน สวยหรือเก๋ ผู้ใดเด้อลูกสิจูง โอ้ แม่นตั้งแต่พระสงฆ์สามเณรก็บ่เว้น สิเห็นพ่อนั้นพบพาน ฮู้จั่งซี้แล้วอย่าย้าน บัดพ่อพานลูกข้ามา มึงมาพยาธิต่อสติเตรียมต่าง ก็พลังใจไว้ มนุษย์ใส่สู่ต่อไป